శుభ. వెల్కమ్ టు గుడ్ లక్ శుభ. ఈరోజు మనం ఏంటంటే కర్డ్ రైస్ తోటి బోండా అనేది ఎలా ప్రిపేర్ చేసుకోవాలో అనేది చూసేద్దాము. ఇంకా లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోదాము. లెట్స్ గో. బోండాకి కావాల్సిన ఐటమ్స్ ఏంటంటే రైస్, నెక్స్ట్ హాఫ్ కప్ కర్డ్, ఆనియన్స్, పచ్చిమిర్చి, కరివేపాకు, కొత్తిమీర, నెక్స్ట్ అల్లం, పచ్చిమిర్చి చిన్న చిన్న ముక్కలు కట్ చేసి పెట్టాను. దాన్ని ఇప్పుడు మనం పేస్ట్ చేయాలి. దానికోసమని నెక్స్ట్ జీలకర్ర. ఈ ఐటమ్స్ యూజ్ చేసుకుని మనం బోండా అనేది ఎలా ప్రిపేర్ చేసుకోవాలో చూసేద్దాము. ఇప్పుడు నేను ఏంటంటే ఈ మిర్చి ఉంది కదా, అల్లం మిర్చి, దీన్ని గ్రైండ్ చేయడానికి మిక్సీలో అవ్వదు కాబట్టి దీంట్లో వేసి నేను కచ్చాపచ్చాగా దంచుతాను. మరీ మెత్తగా అవసరం లేదు. ఈ పేస్ట్ అనేది నేను ఇప్పుడు ఏంటంటే కర్డ్ రైస్లో మిక్స్ చేస్తాను అనమాట. చూడండి పేస్ట్ ఎలా ప్రిపేర్ చేశానో. ఈ పేస్ట్ అనేది ఇప్పుడు కర్డ్ రైస్లో మనం మిక్స్ చేసుకుందాము. చాలా చాలా టేస్టీగా ఉంటుంది. పిల్లలు కూడా ఇష్టంగా తింటారు. ఒకసారి మీరు కూడా ట్రై చేసి చూడండి. చాలా బాగుంటుంది. ఎలా ఉంది అనేది నాకు కామెంట్ చేయండి. ఇప్పుడు ఈ కర్డ్ రైస్ని మనం మిక్సీ జార్లో వేసుకుందాము. మిక్సీ జార్లో వేసుకొని కర్డ్ ఉంది కదా, హాఫ్ కప్ కర్డ్ ఫుల్గా వేయొద్దు, కొద్దిగా మాత్రమే వేద్దాము కర్డ్. లాస్ట్లో మిగతా కర్డ్ మిక్స్ చేసుకుందాం మనం. చూడండి నేను హాఫ్ కప్ కర్డ్లో మళ్ళీ హాఫ్ వేసాను. ఇప్పుడు దీనికి టేస్ట్కి సరిపడినంత సాల్ట్ వేస్తున్నాను. 1 స్పూన్ అయితే పడుతుంది సాల్ట్. మీకు తగ్గించి వేసుకోవాలనుకుంటే కనుక కొంచెం తగ్గించి వేసుకోండి. ఇప్పుడు దీన్ని మనం మిక్సీ చేసేద్దాము. మిక్సీ కూడా ఏంటంటే మనం మరీ పేస్ట్గా అవసరం లేదు, కొంచెం బరకగా ఉన్నా పర్వాలేదు. చూడండి ఎలా వచ్చిందో కర్డ్ రైస్ పేస్ట్ అనేది. ఇప్పుడు ఈ కర్డ్ రైస్ పేస్ట్ని ఒక బౌల్లోకి తీసేసుకుంటున్నాను నేను. ఈ బౌల్లోకి తీసుకుని మిగిలిన ఇంగ్రీడియంట్స్ అన్నీ ఉన్నాయి కదా, ఇప్పుడు దీంట్లో మనం మిక్స్ చేసేసుకుందాము. ఆనియన్స్ అనేవి సన్నగా తరుక్కోండి, ఎందుకంటే చాలా చాలా బాగుంటాయి, మొత్తం అంతా కలుస్తాయి కాబట్టి. అన్ని ఐటమ్స్ ఒకసారి వేసేసుకోవచ్చు. మొత్తం అన్నీ వేసేసుకుని దీంట్లో మనం మిక్స్ చేసేసుకుందాం. ఇప్పుడు మరీ ఎక్కువ పెరుగు వేసుకుంటే ఏంటంటే పల్చగా అయిపోతుంది, అప్పుడు రౌండ్ కింద బాల్ కింద రాదనమాట. మీరు మిక్స్ చేసుకునేటప్పుడు చూసి మిక్స్ చేసుకోండి. చూడండి ఇప్పుడు దీన్ని బాల్ కింద చేసినా వస్తుంది. ఇది మరీ వాటర్ ఎక్కువైనా కర్డ్ ఎక్కువైనా సరే మనకి రౌండ్ బాల్ అనేది రాదు. బోండా వేసుకోవడానికి రౌండ్గా ఉండాలి కదా. దీంట్లో నేను ఒక చిటికెడు పసుపు వేసుకున్నాను. ఇప్పుడు మొత్తం దీన్ని మిక్స్ చేసేద్దాం. మనకు కర్డ్ మిగిలింది కదా కొంచెం, ఆ కర్డ్ కూడా వేసి మిక్స్ చేస్తున్నా. ఒకవేళ మీకు ఆ కొంచెం కూడా అవసరం లేకపోతే కనుక మిక్స్ చేయొద్దు, సైడ్కి పెట్టేసుకోండి. ఇప్పుడు మనం ఆయిల్ పెట్టాము ఇందాక ఆల్రెడీ, డీప్ ఫ్రైకి సరిపడినంత ఆయిల్. ఇప్పుడు ఆయిల్లో మనం బోండాలు అనేవి వేసేద్దాము. చూడండి ఆయిల్ బాగా మరిగింది. నేను దీంట్లో బోండాలు అనేవి వేసేస్తున్నాను. మరీ రౌండ్గా చేసి వేసుకునే వాళ్ళు వేసుకోవచ్చు. నేను మళ్ళీ ఫుల్ రౌండ్ చేయలేదు, మామూలుగా వేసేసాను బోండాలు అనేది. మీరు కనుక పల్చగా కనుక చేస్తే కనుక ఆయిల్లో వేసిన వెంటనే విడిపోతాయి అవి. సో పల్చగా అనేది చేయొద్దు. మీరు ఒకసారి ఇంట్లో ఇలా ప్రిపేర్ చేసుకోండి. టేస్ట్ ఎలా ఉందో నాకు కామెంట్ చేయండి. చూడండి బోండాలు ఎలా వచ్చాయో, చాలా బాగున్నాయి కదా చూడ్డానికి. తింటే కూడా చాలా చాలా టేస్టీగా ఉన్నాయి. నా ఛానల్ నచ్చినట్లయితే కనుక ప్లీజ్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి.